হইছে গা। হ্যালো, আসসালামু আলাইকুম। হাই, আসসালামু আলাইকুম। ভালা আছইন নি সব? কিতা খবর আপনার, কিতা কররা? ফানি। Funny technical BD, hi. Hello, আসসালামু আলাইকুম। কিতা খবর সবর? সব ভালা আছইন নি আপনারা? তারপরে মেসেজ টেক্সট রাখে, সুপারস্টার, হাই। জি ভাই, hello, high. MD Masum আহমেদ, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই, ভালা আছইন নি? আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম ভাই, কিতা খবর? ভালা আছইন নি আপনে? জি না ভাই, কিচ্ছু নাই। Funny cricket BD, কিচ্ছু না ভাই, অত। আজকে আসলে আমি ফার্স্ট লাইভো আইছি, সো আসলে আমার আইডিয়া নাই আসলে লাইভো কিলাখান আইন বা কিলাখান আসলে ইয়া লাইভ স্ট্রিমিং করইন। সো যদি মিস্টেক কুনু কিছু অয়, তাইলে অবশ্যই আপনারা ক্ষমার দৃষ্টিতে দেখবা। আর ইটা আমার আসলে ইউটিউবিং জগতর ফার্স্ট লাইভ আজকে আমার। সবকা দেখি কিছু কমেন্ট পড়ি। কামরুল ডিসকভার, কিতা দিছইন ভাই, কি কি দিছইন বুঝা না। তামিম স্কাই তাহমিদ, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম ভাই, কিতা খবর, ভালা আছইন নি তাহমিদ ভাই? আসসালামু আলাইকুম, কেমন আছেন ভাই? তাহের আহমেদ, ওয়ালাইকুম আসসালাম ভাই, আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় ভালা আছি। আপনারা কিতা খবর সবর, আপনারা সব ভালা আছইন নি? কাইম আহমেদ ভাই, ভালা আছইন নি? জিও ভাই, আপনারা সবর দোয়ায় আল্লাহর রহমতে ভালা আছি। আর আসলে আমি এক মাস অই গেছে ইউটিউবে কুনু ভিডিও দিছি না এখনো। আসলে একটু প্রবলেমো আছলাম, যার কারণে এক মাস অই গেছে আমি ইউটিউবে না কুনু ভিডিও দিতাম পারছি, কুনু ব্লগ ট্লগ কুনু কিছু দিতাম পারছি না। সো এক মাস পরে আমি আসলে আজকে লাইভো আজকে আমি আইলাম। সো কে এস হিমেল আসাদ ভাই, জি ভাই, কিতা খবর, ভালা আছইন নি? Star, superstar, blog কবে আসবে? ভাই, ভেরি সুন, 2-3 দিন। মাসুম আহমেদ, আলহামদুলিল্লাহ ভাই, ভালা, আপনে ভালা নি? জি ভাই, আলহামদুলিল্লাহ, ভালা আছি। রায়ান ব্লগস ভাই, জয়েন অই গেছইন, চিনছইন নি? জি ভাই, চিনছি ভাই, কিতা খবর? রায়ান ভাই, ভালা আছইন নি আপনে? উম্মি জান্নাত, আসসালামু আলাইকুম ভাই, কিতা খবর? ভালা আছইন নি আপনে? ওয়ালাইকুম আসসালাম আপু, ভালা আছি, আপনে ভালা আছইন নি? কিতা খবর আপনার? ভাই, আমি মাসুম নায়, হাবিব জান্নাত। সরি, বাট ইটার নাম তো এমডি মাসুম আহমেদ। আচ্ছা, এনিওয়ে, হাবিবা জান্নাত, কিতা খবর? আপা ভালা আছইন নি আপনে? ভাই, আপনার মোবাইলের নাম কিতা? আমার ফোন আসলে হুয়াওয়ে নোভা 3 আমার ফোন। সাকিব জ্যাক ভাই, ভালা নি? আলহামদুলিল্লাহ ভাই, ভালা। আপনে ভালা আছইন নি? লিজা জান্নাত, আসসালামু আলাইকুম ভাই, ভালা নি ভাইয়া? ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম লিজা জান্নাত আপু, ভালা আছি, আপনে ভালা আছইন নি? কিতা খবর আপনার? ভাই জয়েন ভাই, অলাখান একটা গান বানাউক্কা দেখতাম। ইনশাআল্লাহ ভাই, ভেরি সুন আমার একটা কাভার সং আইবো। প্লাস এরপরে আমার নিজস্ব র‍্যাপ সং আছে, র‍্যাপ সং আইবো। আপনারা ওয়েট করউক্কা। আসলে আমি এক মাস আসলে একটা প্রবলেমর মাঝে আছলাম, যার কারণে আসলে আমি গানটা প্রডিউস করি আমার অলাখান রইছে, এখন কুনু কিছু করা অইছে না, ফাইনাল কুনু কিছু করা অইছে না। So very soon আসলে ফাইনাল একটা ডিসিশন লইমু। সো অবশ্যই আপনারা লগে থাকবা। আর গান আইবো, র‍্যাপ সং আইবো, এরপরে কাভার সং আইবো। সো ইটা লাগি টেনশনর কুনু দরকার নাই, ভেরি সুন আইবো। লগে থাকবা খালি আপনারা। আপনারার সাপোর্ট ভালোবাসার কারণে আজকে আমি অতটুকু যাইতাম পারছি। ইনশাআল্লাহ আপনারা আগামীতে আমারে বেশি বেশি করে সাপোর্ট করবা, ভালোবাসা দিবা, এবং ইনশাআল্লাহ আপনারা সবার সাপোর্ট ভালোবাসা আগামীতে আমি ভালা কিছু করতে পারমু। কত সময় থাকবা? আছি, স্কাই তাহমিদ ভাই, কত সময় থাকবা? ভাই আছি প্রায় 1 ঘন্টা আছি, সমস্যা নাই। ভাই আপনার ব্লগ অনেক সুন্দর লাগে। MD Mahir, thank you so much ভাই, সাপোর্ট করবা ভাই। আরিফ ব্লগ শাহি, hello brother. Yes bro. K S হিমেল ভাই, কে এস হিমেল ইউটিউব চ্যানেলটা প্রমোট অইবো নি? অবশ্যই অইবো। সো ভিউয়ার্স, আপনারা সবে অবশ্যই কে এস হিমেল চ্যানেলটা আপনারা সাবস্ক্রাইব করবা, তানরে সাপোর্ট করবা, তানর ভিডিও আপনারা বেশি বেশি করি দেখবা। সঞ্জনা 11, কিতা খবর ভাই? দিনকাল কিলান যার? আলহামদুলিল্লাহ, আপনারা সবর দোয়া দিনকাল খুব ভালা যার। ইনশাআল্লাহ, আগামী তো দিনকাল ভালা যাইবো। আপনারা সব থাকলে, সবে দোয়া করলে, সাপোর্ট করলে, ইনশাআল্লাহ, আরো বেশি ভালা যাইবো। আপনারার দিনকাল কিলান যার, জানাউক্কা আমারে কমেন্টস করিয়া। রায়ান ব্লগস, আজকে লাইভো আওয়ার কারণ কিতা? মাস ভিডিও দিছি না, কুনু কিছু দিতাম পারছি না, এমনকি আমি আমার পেজও, ইনস্টাগ্রামও কুনু কিছু দিতাম পারছি না, খুব একটা প্রবলেমর মাঝে আছলাম, যার কারণে। বাট আলহামদুলিল্লাহ, আমি এখন আসলে একটু, মানে, প্রবলেমটা আমার সলভ অইছে। So very soon blog আইবো, ইনশাআল্লাহ লগে থাকবা আপনারা। ললিপপ গেমার, আসসালামু আলাইকুম ভাই, ভালা নি? আমার চ্যানেলটা কত ভাই? ওয়ালাইকুম আসসালাম, ললিপপ গেমার, তাইন আমরার সিলেটি একজন গেমার। সো অবশ্যই ভিউয়ার্স আপনারা তান চ্যানেল সাবস্ক্রাইব করবা, তান চ্যানেল খুব সুন্দর সুন্দর funny game content PUBG দেওয়া আমি দেখছি। সো অবশ্যই আপনারা যাইবা আর এনজয় করবা, তার অবশ্যই তান চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। ভাই, আপনার সিলেট কোন জাগাত বাসা? আমার বাসা সিলেট সিটির ভিতরে, সেলফি ব্রিজ ওখানাত আছি। মুস্তাফিজুর রহমান, love react, thank you so much. Funny ticket BD, ভাই, ক্যাপটা খুলউক্কা না ভাই, আসলে ক্যাপ খুলা যাইতো নায়, একটু প্রবলেম আছে, বিকজ আমার চুল আসলে জিরোত মারা, যার কারণে আসলে ক্যাপ খুলা যাইতো নায় এখন, বাট ইনশাল্লাহ, ভেরি সুন আমি ক্যাপ ছাড়া একটা ব্লগ আনমু। ভাই, একটা সং এক লগে নি ভাই, অত সং এক লগে নি? জি অয় ভাই, সব সং এক লগে আইবো, একটা পরে একটা রিলিজ দিমু। লিজা জান্নাত, আলহামদুলিল্লাহ ভালা, আপনার কণ্ঠে একটা সং শুনতে চাই ভাইয়া। অবশ্যই লগে থাকউক্কা, লাইভ শেষ করার আগে অবশ্যই আপনার লাগি একটা গান গাইমু, সো লগে থাকউক্কা। পিপিলিকা, মাঝে মধ্যে লাইভো আইবা ভাইয়া, ইনশাআল্লাহ। পিপিলিকা আপু অবশ্যই লাইভো আইমু মাঝে মাঝে, ইনশাআল্লাহ আইমু। এখন থাকি কন্টিনিউ এক মাস পরে পরে বা যখন কুনু একটা রিজন অইবো, অবশ্যই লাইভো আমি আইমু। আপনারা অনেক সময় রিকোয়েস্ট করইন যে, "ভাইয়া লাইভো আউক্কা, লাইভো আউক্কা, আপনার আসলে কথাগুলা খুব ভালা লাগে, সুন্দর লাগে।" সো অনেক সময় অনেক মানে কিতার কারণে লাইভো অয় না, বাট এখন তো চিন্তা করছি আমি কিছুদিন পরে পরে লাইভো আইমু। স্কাই তাহমিদ, দম দাফাইয়া সাবস্ক্রাইব বাড়ি যার, দফ দফাইয়া সাবস্ক্রাইব বাড়ি যার। ইনশাল্লাহ অইবো। ভাই, সত্যি কথা কইতে অইবা, ইউটিউব তনে কত টেকা পাইছইন, প্লিজ কউক্কা। আসলে ভাই, আমার ইউটিউব থাকি আমি এখনো কুনু ইনকাম মানে আমার অইছে না, বিকজ আমি তো আফটার 2 ইয়ার, মানে 1.5 বছর পরে আমার চ্যানেলটা মনিটাইজ অইছে। তো যার কারণে আমার আসলে এখনো কুনু ইনকাম অইছে না। 2-3 মাস, 3-4 মাস আগে আমার চ্যানেলটা মনিটাইজ অন অইছে। সো 3-4 মাসে আমার, 2-3 মাসে আমার মোটামুটি টেকা ভালা মানে ইনকাম অইছে। বাট লাস্ট মানে 1.5 মাস অইলো আমি ভিডিও দিতাম পারছি না, এখন আমার আর্নিং একটু কম আছে, but very soon আপনারা সবর সাপোর্টে দোয়া ভালোবাসায় আমার first income withdraw করমু, সো অবশ্যই ভিডিও আইবো, লগে থাকবা। ধন্যবাদ ভাউ। আমার চ্যানেল কই দেও ভাই, সাবস্ক্রাইব করতা, রায়ান ব্লগ অবশ্যই আপনারা সাবস্ক্রাইব করবা। সুজানা 11, ভালা, ভালা, ভালা। আরে রুমেল, ও ভাই, আমার কমেন্ট পড়ো না কেনে রে বাবা, ভাই, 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 সরি, সরি, আসলে কমেন্ট আইতে আইতে মানে একটু লেট অই যার কারণে, but please sorry, sorry. আরে রাহুল, love from Kamal Bazar, thank you so much Rahul ভাই। কিতা খবর ভাই, আপনে ভালা আছইন নি? আপনার বাড়িত সব ভালা নি ভাই? নুরুল আমিন জনি, আমি চুল দেখতাম চাই। জনি ভাই, আসসালামু আলাইকুম, কিতা খবর? জনি ভাই, ভালা আছইন নি? ভাই, অবশ্যই দেখবা, আজকে না, ভেরি সুন একটা ক্যাপ ছাড়া একটা ভিডিও আইবো, তখন দেখবা অবশ্যই। Thank you so much Johnny ভাই, লাইভো জয়েন করার লাগিয়া। অবশ্যই ভিউয়ার্স, আমি আসলে জনি ভাইর কথা কিতা কইতাম, আমি ছোটখাটো ইউটিউবার, অবশ্যই আপনারা জনি ভাইরে সাপোর্ট করবা, তানার ভিডিও আপনারা বেশি বেশি করি দেখবা, আর অবশ্যই তানার চ্যানেলটা আপনারা সবাই গিয়া সাবস্ক্রাইব করি লইবা। ভাই, কিতা আরিফুল হক সাহিব, ভাই, আমার চ্যানেল নিয়া কিচ্ছু কউক্কা। আরিফুল হক সাকিব, ভাই, আপনার চ্যানেলর নামটা কিতা? আরিফুল হক সাহিনী। সো অবশ্যই ভিউয়ার্স আপনারা আরিফুল হক সাহিব ভাই চ্যানেলটা সাবস্ক্রাইব করবা। সুজানা 11, আপনার বাড়ি আমার বাড়ির পাশে, বাট কোন জাগাত? চিনি না, চিনি না। জি, অবশ্যই আপনার বাসার মেবি সামনে মনে হয়, যেহেতু সেলফি ব্রিজর কান্দা কাছা কইছি, অবশ্যই আপনার বাসার কান্দা কাছা অইবা, সমস্যা নাই। ওই জানি ভাই। ওয়াইটি সাদেক, আসাদ ভাই ক্যাপ খুলি দেউক্কা। ইয়া তো মানষে রিকোয়েস্ট কররা, আসলে ক্যাপ কিলান খুলতাম। আসলে আমার মানে একটা প্রবলেম আছে, এখন ক্যাপ খুলা যাইতো নায়। নেক্সট ভিডিও দেখবা আপনারা ক্যাপ খুলমু। এমডি মহসিন, আরে রুমেল, ও ভাই, আমার চ্যানেল নিয়া আমার এসএমটিটিসিতে একটা ব্লগ পড়ছি। আমরা এসএমটিটিসিতে একটা সিলেট modern technical training centre. ও আচ্ছা, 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 চিনছি ভাই, আরে রুমেল ভাই, একলগে আমরা কিতা গ্রাফিক্সর কোর্স করছি। ওকে, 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 চিনছি ভাই এখন আমি। কিতা খবর? আসাদ ভাই বালা নি? এমডি মহসিন আহমেদ সিলেট। জিও ভাই, আলহামদুলিল্লাহ বালা, আপনে বালা আছইন নি? রায়ান ব্লগ, গান হুনতে অবশ্যই একটা গান অইবো। ফানি first comment দিয়া কিতা করবা কউক্কা please. First income দিয়া, আচ্ছা, আচ্ছা। ফার্স্ট ইনকাম দিয়া কিতা করবা? অবশ্যই ভাই, ফার্স্ট ইনকাম দিয়া, যেহেতু আমি আইজ পর্যন্ত মানে ইউটিউবিং কররাম, আমার আসলে ইউটিউবিং করতে আপনারা জানইন, ব্লগ করতে অবশ্যই টেকার প্রয়োজন পড়ে। তো সেহেতু আমার ফ্যামিলি থাকি আমার এখনো পর্যন্ত মানে আমার ব্লগ থাকি শুরু করি আমার ইউটিউব অ্যাক্সেসরি যেটা আমি মানে কিনছি বা ইউটিউবর তলে আমি এখনো পর্যন্ত যত টেকা ব্যয় করছি সম্পূর্ণ আমার ফ্যামিলি থাকি আমারে দেওয়া অইছে। তো বাকি তা করা যাইবো, চিন্তা ভাবনা করমু। আর অবশ্যই মাঝে মাঝে চেষ্টা করমু যে আমার একটা ইনকামর একটা অংশ থাকি আমি গরিব অসহায় মানুষর লাগি ছোটখাটো ভাবে অইলেও অন্তত 500 টেকা বা 1000 টেকা অইলেও তারার লাগি কুনু কিছু দেওয়ার চেষ্টা করমু। তো অবশ্যই আপনারা আমার লাগি দোয়া করবা। ভাই, চুল দেখাউক্কা। অত মানষে রিকোয়েস্ট করা, প্লিজ চুল দেখাউক্কা, চুল দেখাউক্কা। নুরুল আমিন জনি, সেলফি ব্রিজত এরিয়া সব পুয়াইন পুরিন্তে আসাদ ভাইরে চিনইন, বিশেষ করি পুরিন্তে। কারণটা কিতা? ও নো, ইতা কইয়া শরম দিও না রে বাবা ভাই। আমারে আসলে কেউ চিনে না। চিনে তো ভাই সবে আপনারে, কারণ আপনে অইছইন জনপ্রিয় সিলেটর, সিলেটর খুব বড় একজন জনপ্রিয় ইউটিউবার। তো সবে তো চিনার কথা ভাই আপনারে। আমারে আসলে চিনে, বাট একটু কম চিনে। বাট আপনার থাকি নায়, আপনারে বেশি চিনে। আপনারা তো আমারে কইরা আপনে যে আমারে সেলফি ব্রিজর কান্দার মানষে চিনে। আপনারে তো ভাই আস্তা বাংলাদেশর মানষে চিনে, আস্তা সিলেটর মানষে আপনারে চিনে। তো ইটা আমরার লাগি অবশ্যই সিলেটর লাগি একটা গর্বর বিষয়। ভাই, লাইভে একটা আটকি যার। ও সরি, আমার মাত ক্লিয়ার তো হুনা যার না নি, নেট প্রবলেম করে যার কারণে লাইভ আটকা আটকি যার। সো সরি ইটার লাগিয়া। বুঝলাম না আসলে, আমারে একটু কমেন্ট করি, মানে, জিকাউক্কা যে আমার মাতটা ক্লিয়ার আর নি, মাত ক্লিয়ার আর নি, আমারে একটু, মানে, কমেন্ট করউক্কা। জনি ভাই ঠিক কইছইন। জনি ভাই তো বস, বস, বস তো আর বস, না কিতা কও? জাকারিয়া আহমেদ, অনেকে মেসেজ ডিলিট মারি দিরা, সাকি ইনা, এংরি মারছইন, কেনে এংরি মাররা কিতা লাগি, আমি কিতা করলাম? স্কাই তাহমিদ, আসাদ ভাইর লগে স্কাইলাইনর ব্লগ করার সময় খালি ফুরিন্তে চাইছইন। না, না, ইতা কইও না, ইতা কইয়া শরম দিও না। মাত ঠিক আছে। Thank you so much, Raihan ভাই। ললিপপ গেমার, ওই মাত ক্লিয়ার আর ভাই। Thank you so much, lollipop gamer. Sujana 11, জনি ভাইর বাড়ি কই? জনি ভাইর বাড়ি, জনি ভাইর বাড়ি সিলেট। জনি ভাই এভরিওয়্যার, জনি ভাই সবখানো থাকইন। আপনার যে মাত ভাই, নেটে আটকিতো পারতো নায়। আসানি ভাই। জি অয়, আপনে আর আমি যদি একখান অই যাই, তে তো আর নেট তো আর পারি যিবো। আপনে আর আমি যদি একখান অই যাই, তে তো আর শেষ। Thank you. Johnny ভাই জয়েন অওয়ার লাগি, লগে থাকার লাগি। Thank you so much. ভাই তো সিলেটর সব পুরিন্তর ক্রাশ। ইয়াল্লা ভাই, ইতা কইয়া শরম দিও না। Thank you, thank you. নজর লাগে। এসব ইচিং বিচিং কথা বলবেন না ভাই, বুঝেছেন? ইচিং বিচিং কথা কইয়েন না এখানে এসে। সাকিনা, আমার কমেন্ট পড়ইন না কেনে? So sorry, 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 আসলে কমেন্ট নিচ থাকি আস্তে আস্তে উফরে দিয়ার, এখন মিস্টেক অই যার। ইটার লাগি প্লিজ আপনারা কেউ আমারে আসলে ভুল বুঝবা না, রাগ করবা না। অবশ্যই আমি সবর comment serial by serial পড়রাম। ভাইর এখন সাবস্ক্রাইবার কত? ইনশাল্লাহ ভেরি সুন আমি আমার সাবস্ক্রাইবার খুলিয়া দিলাইমু, তখন আপনারা দেখতা পারবা। ইটা সারপ্রাইজ থাকি গেল আপনারা সবর লাগিয়া। ভাই, কিতাত পড়রা এখন? পড়ালেখা কররাম ভাই, আমি BA third year পড়রাম বর্তমানে। জান্নাত ফারিহা, high. Yes, hello, high, ভালা আছইন নি? জান্নাত ফারিহা। আপু, কিতা খবর? বিডি লাইফস্টাইল, ভাই, আমার বাড়ি সিলেট দক্ষিণ সুরমা, খলমুখ বাজার। আর আপনার বাড়ি সিলেট কোন জায়গা? ভাই, আমার বাসা সিলেট, সিলেট সিটির ভিতরেউ, I mean, selfie ব্রিজের আশেপাশে। সাকিনা, সালাম করছি, জবাব দিলে না, সরি। ওয়ালাইকুম আসসালাম। সাকিনা, ওয়ালাইকুম আসসালাম। আপু, ভালা আছইন নি? কিতা খবর আপনার? সরি, আচ্ছা, তা মিস্টেক অই যায়। নুরুল আমিন, জনি ভাই, আমি আইডিয়া করতে পারছি আপনার সাবস্ক্রাইব কত। ভাই, তে যদি আইডিয়া করতে পারছেন, তাইলে অবশ্যই প্লিজ কইবা না। ইটা আসলে সবর লাগি একটা মানে সারপ্রাইজ রাখি দিরাম। ইনশাআল্লাহ, অবশ্যই ভেরি সুন আমি খুলিয়া দিলাইমু ভাই। আপনি এখন প্রকাশ করেন না জানি। I request you. Fariha জান্নাত, বালা, আপনে বালা নি? আলহামদুলিল্লাহ, বইন বালা আছি, আপনে বালা নি? ওকে, বাই। সুজানা জান্নাত, ওকে, বাই। বাই অইন না জানি, থাকউক্কা লগে থাকউক্কা, এখনো মজা বাকি রইছে, বাট আপনে বাই, ঠিক আছে। ভাই, আপনার ক্যাপটা খুলউক্কা, অত মানষে রিকোয়েস্ট করে। ফারিহা জান্নাত, আমি আপনার সব ভিডিও দেখি, thank you so much আপু। ভাই, আপনার ক্যাপটা খুলউক্কা। ভাই, আজকে মনে হয় আপনারা আমার টুপি মনে খুলাই লিবা, না খুলিয়া না, আজকে আর খুলতাম না। ওই ভাই, ভাবি কোন দিন পাইমু? ইয়া আল্লাহ, ভাবি পাইবা নে ভাই, ইনশাআল্লাহ একদিন। ভাই, বিয়া কোন দিন করতা? করমু নে রে বা ভাই, আসলে বিয়া শাদী তো আল্লাহর হুকুম, যখন আসলে সময় আইবা তখন এমনেও করমু নে, আর যখন করমু অবশ্যই আপনারারে দাওয়াত দিমু। দুলামি Johnny, okay, thank you, thank you. New blog কোন দিন, কোন জাগাত অইব? লিমা আহমেদ, সরি, লামিন আহমেদ। ভেরি সুন আইব। 4-5 দিনর বা 3-4 দিনর ভিতরে নতুন ব্লগ আইব, ইনশাআল্লাহ। ভাই, মিট হালকা প্রবলেম, নেট হালকা প্রবলেম, মিট হালকা problem. Sorry, network একটু প্রবলেম করের ইদানিং। আজকে তো খুব মেঘলা আছলো, এর কারণে নেটে একটু প্রবলেম করের। বাফারিং, মাসুম, ভাই, আপনার বাড়ি কই ভাই? ফারিহা জান্নাত, ভাই, আমার বাড়ি, ভাই না বইন, ফারিহা জান্নাত। আমার বাড়ি সিলেট, সিলেট সিটির ভিতরে আছি। জনি ভাই, আর আসাদ ভাইরে কইরাম, কউক্কা ভাই কিতা। আর ভেরি সুন আমি জনি ভাইর লগে একটা ব্লগ করমু, ইনশাআল্লাহ। খুব শীঘ্রই আইব, ব্লগ আইব জনি ভাইর লগে। সিলেট একটা বড় ইউটিউব কমিউনিটি চাই। আছে তো ভাই, আমরার সিলেটর একটা ইউটিউব কমিউনিটি আছে, ইনবক্স, যেটার অ্যাডমিন জনি ভাই। সো আপনারা যারা যারা ইউটিউবার আছেন বা চাইলেও আপনারা আমরার গ্রুপো জয়েন করতা পারইন। গ্রুপর অ্যাডমিন জনি ভাই, সো আপনারা তারার লগে কন্ট্যাক্ট করলে অবশ্যই জয়েন অইতা পারবা। আমরার ইনবক্স গ্রুপ আছে সিলেট ইউটিউব কমিউনিটি। কোন গ্রাম? সেলফি ব্রিজর কান্দাত। ফারিহা জান্নাত আপু, সেলফি ব্রিজর কান্দাত আমার বাসা। তোমার লগে ব্লগ আছে আমার চ্যানেলো, সব দেখতা কইন ভাই। রায়ান ব্লগ। সো অবশ্যই আপনারা যাইবা, রায়ান ব্লগস চ্যানেলটা আপনারা ফলো করবা। তার লগে আমার একটা ব্লগ আছে, অবশ্যই আপনারা চাইলে ব্লগটা দেখতা পারবা। স্কাই তামিদ, বাট আমি পাইলাম না। ওকে, আপনারারে আমি গ্রুপো হারাইমু নে, জনি ভাইরে কইমু, অবশ্যই তাইন আপনারারে হারাইবা। আর কারা কারা আছইন, আপনারা কাছে জয়েন অউক্কা, লাইভ ইউটিউব থাকি লাইভ শেয়ার মারা যায় নি, কুনটা শেয়ার মারা দেউক্কা কুনু বায় দিয়া, দেখউক্কা, আর সব একলগে জয়েন অই যাও। ফানি টেকনিক্যাল বিডি, ভাইর বাড়ির ঠিকানা কইলে কিতা চাকরি যাইব কিনি? বাড়ির ঠিকানা কইরাম তো, কইলাম তো আসলে সেলফি ব্রিজর কান্দাত তো। আইবা নে ভাই, যেদিন আল্লাহর হুকুম অইব, একদিন আপনারা সব আমার বাসাত আইবা নে, ইনশাআল্লাহ। সুজানা 11, ভাই, বুঝলাম না, আপনার মুখো দিয়া খালি সুজানা 11, ভাই, বুঝলাম না, আপনার মুখে দিয়া খালি ফরিদর না আমার। ফরিদ আবার কে? সুজানা 11 কমেন্ট করছেন, ভাই, বুঝলাম না, আপনার মুখে দিয়া খালি ফরিদর না আমার। এ ফরিদ আবার কে? ওয়াইটি সাদিক, লাইভো কত সময় থাকবা? আছি ভাই, 1 ঘন্টা আছি লাইভো। ফারিহা জান্নাত আবার কমেন্ট করছেন, ওকে, সিলেট সব থাকি বালা, শুদ্ধ, সব ইয়া একটা ব্লগ চাই ভাই। ওকে, অইব। লামিন আহমেদ ভাই, আমি আপনার বাড়ি চিনি। লামিন আহমেদ। আসানি ভাই, এটা বালা ভাই। আইবা আমার বাসাত অবশ্যই। ভাই, আমারে ফার্স্ট ইনকাম থাকিয়া ট্রিট দিবানি? ইনশাআল্লাহ, যদি আমার ফার্স্ট ইনকামটা খুব বেশি একটা বড় হয়, তাইলে অবশ্যই আমি চেষ্টা করবো আমরা যতজন ইউটিউব কমিউনিটির মাঝে আছইন, সবরে লইয়া একটা ছোটখাটো হইলে একটা ট্রিট দিবার চেষ্টা করবো। দোয়া করবা যাতে আমার ফার্স্ট ইনকামটা যাতে বিশাল বড় আকারে, মানে অত বড়, কত বড় হইতো, মানে অত বড় ইয়া যাতে আয়। দোয়া করবা সবে। All star Sylhet. ভাই thanks. Blog কোন জাগাত অইব? ভাই, নেক্সট ব্লগটা অবশ্যই ধামাকা একটা ব্লগ অইব এন্ড খুব সুন্দর একটা ব্লগ অইব, যেটা আপনারা অবশ্যই দেখিয়া এনজয় করতা পারবা। সো লগে থাকবা, সাপোর্ট করবা। পরি দে না ভাই। Sorry, sorry. বুঝছি, বুঝছি। অয়, অইব, অইব ভাই, ব্লগ অইব। কোন জাগাত আইব? ভাই thanks. Blog কোন জাগাত আইব? আচ্ছা, তারিখা জান্নাত, কোন দিন পাইমু? দেশে গেলে তো শপিং করমু ইনশাল্লাহ। ফারিহা জান্নাত, আচ্ছা, আপনে তাইলে বাইরে থাকইন, অবশ্যই দেশো আইবা, আইয়া শপিং টপিং করবা, পারলে আমরারে শপিংও নিবা, শপিং টপিং করাইয়া দিবা, বালা বালা দামি দামি ক্যাপ ট্যাপ, ঘড়ি টড়ি, ওতা কিনিয়া দিবা, বুঝছইন নি? শপিং করি করি আমরা ব্লগ করি লইমু মনে। ভাই, আপনারা কোন ফোন দিয়া ব্লগ করইন? আমি হুয়াওয়ে ফোন দিয়া ব্লগ করি, হুয়াওয়ে নোভা 3 দিয়া ব্লগ করি। যেটা অনেকে আপনারা আমারে অনেক সময় কমেন্ট করছইন, আমি কমেন্টর রিপ্লাই দিছি যে আপনারা অনেকে কমেন্ট করছইন যে ভাই আপনে কোন ফোন দিয়া ব্লগ করইন বা ফোনর মডেল কত, অনেক সময় রিপ্লাই দিছি যে আমি হুয়াওয়ে নোভা 3 দিয়া ব্লগ করি। আপনারা হয়তো বা অনেক সময় কমেন্টটা দেখছইন না, পরে আর রিপ্লাই দিছইন না। সো তারার উদ্দেশ্য কইরাম যে আমি ব্লগ করি first and last থাকি, আমি এখনো মানে আমার ফোন দিয়া ব্লগ করিরাম। আমার ফোনর মডেল অইছে হুয়াওয়ে নোভা 3, আমার ফোনর মডেল। তো চাইলে আপনারা দেখতা পারইন, নেটো হামাইয়া এটার সম্পর্কে দেখতা পারইন। নুরুল আমিন জনি ভাই হা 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 দিছইন। আচ্ছা, ভাই কিতা কররা, বালা আছইন নি? শাহরিয়ার টেচ, জি ভাই আলহামদুলিল্লাহ বালা আছি। তো ভাই লাইভও আছি, আপনার কিতা খবর, বালা আছইন নি ভাই? এস এইচ শাওন, বহুদিন পরে দেখলাম ভাইরে। Thank you so much join অওয়ার লাগিয়া। জি ভাই, বাক্কা দিন পরে আপনারেও পাইলাম কমেন্টো বাক্কা দিন বাদে। আপনে তো কমেন্ট টমেন্ট করইন না এখন, আইবা বেশি বেশি করি কমেন্টস করবা আইয়া। All Sylhet star, all star Sylhet ভাই, অত হাসি বালা নায়। ও কিতা কইন ভাই, আমার জানা মতে ভাই যত বেশি হাসতা, হাসলে বালা, হাসলে আসলে বেশি বেশি হাসলে হার্ট অ্যাটাক থাকি মানুষ মানে কম অয়, হার্ট স্ট্রোকটা একটু কম অয় শুনছি। আর বেশি বেশি হাসা বালা, মন ফ্রেশ থাকে বেশি বেশি হাসলে। বেশি বেশি হাসলে আসলে শয়তানে ধরাইতে পারে না। সুফিয়ান ভাই দেখি আইলা না। ও, সো তাইন বিজি মনে হয় এর কারণে। ফারিহা জান্নাত, ওই ইনশাআল্লাহ। শাহিন আদিল ভাই, ইনকামটা মনে কবে পাইবা? আমার ফার্স্ট ইনকামর ভিডিওটা আইবো, অবশ্যই আপনারা দেখবা, আমি ভিডিও মানে আপলোড দিমু। আর সাবস্ক্রাইবার কত, এটা আসলে একটা সারপ্রাইজ থাকি যাউক এখন। ভেরি সুন আমি এটা খুলিয়া দিমু, তখন আপনারা দেখতা পারবা অবশ্যই। শাহরিয়ার টিচ, আমার ইউটিউব চ্যানেল আছে শাহরিয়ার টিচ, আমি টিচ লইয়া কাজ করি, দোয়া করবা যাতে সিলেটর একটা unique teach reviewer হইতাম পারি। স্টার্ট করছি জানুয়ারির, যাতে বালা জাগাত পৌঁছিতাম পারি। ইনশাআল্লাহ শাহরিয়ার টিচ, আপনে চালাইয়া যউক্কা, ইনশাআল্লাহ একটা বালা কিছু করতা পারবা। আর যে কোনো জিনিস যদি পিছনে লাগিয়া থাকইন, তাইলে অবশ্যই সাকসেস অয়। আর লাগিয়া থাকউক্কা, সাকসেস ইনশাআল্লাহ অবশ্যই আপনার সাকসেস ধরা দিব। আর আমরা সব আছি আপনার লগে, চালাইয়া যউক্কা। ভিউয়ার্স, আপনারা সবে শাহরিয়ার টিচ চ্যানেলটা সাবস্ক্রাইব করিয়া তারার লগে থাকবা, তারারে সাপোর্ট করবা, তারার ভিডিও আপনারা দেখবা। স্কাইলান ভাই, বিয়া করি লিছইন নি? সাকি, জি না, বিয়া করছি না আবো, সিঙ্গেল আছি। হুকুম এখনো অইছে না। নুরুল আমিন জনি ভাই, দেশো আইলে আসাদ ভাইর লাগি কিচ্ছু আনউক্কা না আনউক্কা, কেপ আনা লাগবো, তাইনর চুল ঘুরতে অইবো। জি অয়, জি অয়, জনি ভাই আসলে ঠিক কইছইন। মানে, যদি দেশো কেউ আইন, আমার লাগি কিচ্ছু আনা লাগতো নায়, আমার লাগি খালি কেপ আনলেও দুই তিনটা, দুই তিনটা না আনইন, একটা অন্তত আনইন জানি, ব্র্যান্ড না আনতে পারলে নন ব্র্যান্ডেরও আনইন জানি, সমস্যা না, আমি হ্যাপি আছি, আমার কিচ্ছু লাগতো না। সেন্ট, পাউডার উডার, পাউডার না কিতা কয়, সেন্ট, গড়ি টড়ি কিছু না, খালি কেপ আনলে অইবো। ভাই কি? রায়ান blog. Thank you, Johnny ভাই। আর যদি বেশি আনইন, অবশ্যই জনি ভাই, আপনে বাট পাইবা আমার কাছ থাকি, টেনশন লওয়ার কুনু কারণ নাই। আমি আর কেউরে দিয়া না দেই, আপনারে বাট আমি অবশ্যই দিমু। দরকার পড়লে মাঝখানেদি কাটিয়া দিমু ভাই, আপনে ও সাইড, আমি ও সাইড। ভাই, খুব মজা পাইরাম। এন্ড জনি ভাই থাকি অর মজা পাইরাম। জি অয়। জনি ভাই আসলে খুব ভালা মজা করতা পারইন। আমরা যখন গেছলাম, ও YouTube meet up আছলো, সো জনি ভাই ইনো খুব মজা করছইন আমরা সবর লগে। তো ফ্রিলি মাইন্ডর মানুষ তাইন, জনি ভাই। ভাই, একবার কেপ ছাড়া দেখতাম চাই, অল স্টার সিলেট। ভাই, আসলে নেক্সট ব্লগ অইবো ভাই, সিলেটর বাইরে অইবো নেক্সট ব্লগ, সিলেটর বাইরে অইবো next blog. S H Shaon, হকলে মোবাইলর কথা জিগার করবা। আমার একটা প্রশ্ন, দাঁতে অত ঝিলিক মারে কিতা? পেপসুডেন্ট দি মাইঞ্জা মারইন। দাঁতে অত ঝিলিক মারে কিতা? পেপসুডেন্ট দি মাইঞ্জা মারইন। দাঁতে তো ভাই ঝিলিক মারবো স্বাভাবিক। না, আমি আসলে পেপসুডেন্ট দি নায়, আমি একবারে ন্যাচারাল মাটি দি মাঞ্জি ভাই, বালি দি মাঞ্জি, যার কারণে দাঁত বেশি চিকচিক করে। আগে কুনু এক সময় মানুষ তো আসলে যখন ইতা আছলো না, ছালা দি দাঁত মাঞ্জিত, অনেক সময় গ্রামর মানুষেরা গোসলো যাইতো, যখন গাঙ্গো নামাত যাইতো, তখন অনেক সময় তারা বালি দি দাঁত মাঞ্জি লিত। সো আমি একটা ধরে ট্রাই করি, যার কারণে একটু বেশি ঝিলিক মারের মনে হয়। আপনারাও ট্রাই করবা। বা যদি দাঁত নষ্ট অই যায়, তাইলে কিন্তু আমারে আপনারা দোষারোপ করতা পারতা নায়। নিজ দায়িত্বে করবা। সাকিনা। ওকে, রায়ান ব্লগস, আমার বাট পাইতাম না, আমরা বাট পাইতাম না নি। পাইবায় ভাই, পাইবায়, অবশ্যই পাইবায় বাট। আত্মীয় স্বজন যে যেনো আছইন, সবরে কউক্কা, আইবার সময় আসাদ ভাইর লাগি একটা কেপ লইয়া আইতা, তো বাট পাইলিবায়। Free fire BD, কিতা খবর? জি ভাই, অত ভালা আছি, ভালা আছইন নি আপনে? হে ভাই, হ্যালো ব্রাদার। জি ভাই, কউক্কা। আর কিতা খবর? আর জনি ভাইর কিতা খবর সবর? ভাই, আপনে ভালা আছইন নি? আপনারা সব ভালা আছইন নি? FHF, বালা। শাহরিয়ার টিচ। ভাই। শাহরিয়ার টিচে কইরা ভাই, এতিমগঞ্জ যাইবা, জাগাটা খুব সুন্দর, নদী ধরো যাইবা, নদী আছে, গাং আছে, দেখিয়া যাইবা আইয়া। ইনশাআল্লাহ ভাই, অবশ্যই এতিমগঞ্জ একদিন আইমু। আমি গেছি এতিমগঞ্জ, আমার একটা ফ্রেন্ডর বাড়ি আছে। তো এতিমগঞ্জে একটা গাং আছে, যেটা খুব সুন্দর, আর সাইডে দিয়া ইনো ইটর বাট্টা আছে। বিকালে যখন যায়, তখন মানে দেখা যায় আগুন বারর, আর তারা ইটর মানে বাট্টার কিনো কাম করের, দেখতে মানে অত অসাধারণ লাগে। আজকে এডসেন্স পিন পাইছি, ওয়াও, আলহামদুলিল্লাহ, মাশাআল্লাহ ভাই, জনি ভাই আজকে তানর এডসেন্সর পিন পাইছইন। সো অবশ্যই খুশি অইলাম ভাই শুনিয়া, চালাই যাউক্কা। আর ইটার লাগি কিন্তু ভাই পার্টি দেওয়া লাগবো ভাই, সুজা মাত। পার্টি ভাই, পার্টি দেউক্কা না দেউক্কা ভাই, কেপ লাগবো কিন্তু আমার, আগে কইরাম ভাই, কেপ আমার লাগবো ভাই। এস এইচ শাওন, কেপ খুলেন ভাই, আমারে 1 ডেসিমেল জমি দেন যেন। সমস্যা না ভাই, 1 ডেসিমেল জমি না, আপনে সারাও নেন কি জানি, আমার কুনু আপত্তি নাই। তাওহিদ আহমেদ ব্লগস, ভাই, তোমার বাসা কই? ভাই, আমার বাসা সিলেট সিটির ভিতরেউ, I mean, LP ব্রিজর কান্দাত। জনি ভাই, কথা কিতা করইন? জনি ভাইরে কোয়েশ্চন করছইন ভাই একজনে, জনি ভাই কিতা কররা? Ryan blogs, congratulation Johnny ভাই। Thank you, Ryan blogs. Cap খুলা হোক। ক্যাপ, আমার ক্যাপটা আপনারা এসে টেনে হিচড়ে খুলে ফেলুন। এক দফা দাবি। ভাই, আমার নাম ফাহাদ হোসেন ফারদিন। ভাই, আপনি কই থাকইন? কইলে ভালো অইব। ভাই, আমার বাসা সিলেট সেলফি বিজয় কান্দাত আছে আমার বাসা, আশেপাশেও আর কি। সাকিনা, ভাই, এখন কানো আছইন? আছি বইন, ঘরো আছি আমি এখন। ঘরো দেখা পাররা আপনারা, আমার আসলে লাইভও আছি, ঘর থাকিও লাইভও আইছি। জানি ভাই, ভাই, আপনার তো ক্যাপ দেখিয়া যেছা লইয়া যাইব গিয়া। যেছা লইয়া যাউক ভাই, মানে, আমি দিলাইমু, কিন্তু ক্যাপ আমি দিতে পারতাম না রে বাবা। দরকার পড়লে ক্যাপর লাগি জান দিলাইমু, কিন্তু ক্যাপ দেওয়া যাইতো নায়। ক্যাপ আমার জান। তো বালা নাম তো, একটা গান বার করমু, গানর নাম দিমু ক্যাপ আমার জান। অনেকে নাম দে প্রিয়া আমার জান, আমি দিমু ক্যাপ আমার জান। কিলান লাগবো? কমেন্টস করি কউক্কা সকাল। আর পার্টি কোন দিন দিতা? ওখানে জানাউক্কা, ওখানে জানাউক্কা, জনি ভাই, অ্যাডসেন্স পাইছেন, পার্টি কোন দিন দিতা? ভাই, জিএফ কয়টা? ভাই, জিএফ নাই রে বা, আমি সিঙ্গেল মানুষ, জিএফ কই পাইতাম? Free fire BD, দেখছি দেখছি লাগের, কই থাকো? মেবি জিন্দাবাজার দেখছি। আসলে জিন্দাবাজার তো পারইন, জিন্দাবাজার প্রায় সময় যাই আমি, শপিং উপিংও যাই বা বন্ধু বান্ধব লগে আড্ডা উড্ডা মারাত যাই, দেখতা পারইন স্বাভাবিক। খালি। হ্যালো ভাইয়া, কেমন আছেন? আমি তুফাজ্জল। ওই যে একদিন আপনার সাথে মিট করতে চাইছিলাম, বাট বৃষ্টির কারণে মিট করতাম পারছি না। ওহো, আচ্ছা ভাইয়া, কিতা খবর? ভালা আছইন নি? সরি, আসলে এদিন মিট আর করা অইছে না মেঘর কারণে। ইনশাল্লাহ নেক্সটে দেখা অইব, ব্লগ অইব, কোনো সমস্যা নাই। এফএফ ব্লগ ভালা লাগলো ভাই, সুফিয়ান ভাই আর জনি ভাই, আপনারে love brother. Thank you so much ভাই। জি, ভালা লাগলো। Thank you so much, sky Tamid. আচ্ছা, নুরুল আমিন জনি ভাই। ভাই, জিএফ নাই, এমনে এলাকার সব পুরিন্তে তানরে চিনইন। ভাই, কেন আপনে দেখলা কিলা আমার এলাকার সব পুরিন্তে চিনে? আপনে কিলান দেখলা ভাই? কথা সত্য। Free fire BD, দাদা big fan, cap দিব। Thank you so much ভাই, খুশি অইলাম আপনার কথা শুনিয়া। Free fire BD, আজকে তো আপনার ই কমেন্ট মানে দেখিয়া আমার তো আইজ রাইত আর ভাই ঘুম লাগতো না, আমার কিন্তু ভাই ক্যাপ চাই চাই। ভাই, আপনার মাত অনেক funny. Thank you so much. আসলে তো আমরা ইউটিউবার অকল তো আছি আপনারারে এন্টারটেইনমেন্ট দেওয়ার লাগিয়া। ইনশাআল্লাহ যতদিন বাঁচমু আপনারারে এন্টারটেইনমেন্ট দিয়া যাইমু। আমিত ভাই, মিছা মাতি লাভ নাই, কিতা মিছা মাতলাম। সুইডেন আসতে আর জুরে মাতো। ওকে। আমি সাক্ষী, নুরুল আমিন জনি ভাই, আমি সত্য ঘটনা জানি, হয়তো কইলাম। জি ভাই, আপনে ভালা বুঝতে পারছেন। তার জন্য একটা হুঙ্কার চাই, হুঙ্কার। জয়, জনি ভাইর জয়। Free fire BD. দিব না দিব, আমারে দেও। ইয়াল্লা ভাই, অনু কইলা আপনে দিবা ভাই, কথা বদলাইন না যেন ভাই। আমি কিন্তু ভাই, লেখা অই গেছে ইখান, যে কোনো উপায়ে দেওয়া লাগবো আপনে। আমার জানা মতে তো জনি ভাইরেও আসাদ ভাইর মতো সব পুরিন্তে চিনইন। ও তো, আপনে ঠিক কথা কইছইন। জনি ভাইরেও কিন্তু সবে চিনে, সব পুরিন্তেও চিনে। ভাই, আমার বাইরে যাও। বুঝছি, বুঝছি। কাউসার আহমেদ, আপনারা অনেক বড় friends. Thank you so much, কাউসার আহমেদ ভাই। বুঝছি, বুঝছি। আসাদ ভাই, আপনার কিতা কুনু ক্রাশ আছইন নি? আসলে ভাই, ক্রাশ তো নাই, বাট দোয়া করবা যাতে একজন ক্রাশ আইন। আসাদ ভাই, আপনার কিতা কোনো ক্লাস আছে পড়ছি কেন? টিচ বিন্দু, ইনশাআল্লাহ ভাইয়া, thank you, ইনশাআল্লাহ। ওকে। সময় ভিউ, আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। প্রিয় ভাই, আপনি ভালো আছেন? লাইভে এসে আমরা অনেক খুশি হয়েছি, আপনি সরাসরি দেখতে পেলাম। ওয়ালাইকুম আসসালাম ভাই, আসসালামু আলাইকুম, আপনি ভালা আছইন নি? কিতা খবর আপনার ভাই, সব ভালা নি? Thank you so much ভাই, আমিও খুশি অইলাম আসলে আপনার লাইভে দেখি আপনি জয়েন অইছইন। Thank you so much. Ryan blog, big fan. Thank you so much Ryan ভাই, Ryan blog. Kausar Ahmed, thank you brother, you always welcome. Nurul আমিন জনি ভাই, ভাই অনেক সময় থাকলাম, দোয়া রইল আপনার লাগি। আমি এয়ারসেল পিন লইয়া ভিডিও শুট করতাম এখন, ভালা থাকবা, দোয়া করবা। Thank you so much Johnny ভাই, আসলে আপনে বিগত অনেক সময় থাকি আমার লাইভো আছলা। Thank you so much ভাই আপনারে। আর আপনার ভেরিফাই পিন পাইছইন, শুনিয়া খুশি অইছি ভাই, ভালা লাগছে। দোয়া রইল অবশ্যই আপনার লাগিও, দোয়া করবা আমরার লাগিও। সো ভিডিও বানাউক্কা, আর অবশ্যই আপনার ভিডিও অপেক্ষা রইলাম। Thank you so much ভাই। লাইভো কতজন আছইন, কিলান দেখতাম? বুঝলাম তো না। জনি ভাই, good bye, good luck for you. বুঝছি, বুঝছি। আসলে আজকে আমি ফার্স্ট টাইম লাইভো আইছি, যার কারণে বুঝতাম পারলাম না কয়জন আছইন না না। সময় ভিউ, সবচাইতে ভালো লাগে আপনাকে, সব সময় হাসি খুশি দেখতে পাই। ভিডিওতে যেমন হাসি খুশি তেমন লাইভেও হাসি খুশি আছেন, মাশাআল্লাহ, খুবই ভালো লাগতেছে। Thank you so much সময় ভিউ ভাই। যে আসলে সবসময় চেষ্টা করি যে হাসি খুশি থাকার সবসময়, মানে অনেক সময় স্যাড থাকলেও মানে হাসিয়া হাসিয়া উড়াই দেই ইতা। লাইভো তো কম কিতা, ইয়া বেশি বেশি করি জয়েন অউক্কা, লাইভো তো কম, ইটা তো মানিয়া নেওয়া যাচ্ছে না। অত কম কিতা লাইভো, সো স্যাড। শাহরিয়ার টিট, সিলেট অত কম কেনে? সিলেটি অত কম কেনে? সিলেটি সব একলগে আও, লাইভটা জমাও। Thank you Shahriar টিট। ভাই, লাইভো শেয়ার দেউক্কা ভাই, ইউটিউব থাকি লাইভ শেয়ার দেওয়া যায়নি, ওটা শেয়ার মারউক্কা ফেসবুক, ফেসবুক অকলতাত। অকলরে ইনবক্সো পাঠাউক্কা, জলদি আও, আসাদ ভাই লাইভো আইছইন। রায়ান ব্লগ, ভাই, নেক্সট ব্লগ কোন জাগাত, কই যাইতা? ভাই, নেক্সট ব্লগ সিলেটর বাইরে অইবো অবশ্যই। আমাদের প্রিয় নবী হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে নিয়ে ফ্রান্সের প্রধানমন্ত্রীর বিরুদ্ধে একটা প্রতিবাদমূলক ভিডিও চাই আপনার চ্যানেল থেকে। অবশ্যই ভাই, ভেরি সুন ইটা একটা ভিডিও আইবো। আমি আসলে টপিক রাখছি, ইটা ভিডিও অবশ্যই আইবো। ভাই, এতিমগঞ্জ আইলে নক দিবা। শাহরিয়ার টিট। অবশ্যই ভাই, এতিমগঞ্জ যখন আইমু অবশ্যই আমি স্টোরি দিমু বা আমার কমিউনিটি ট্যাবো আমি দিয়া রাখমু আগর দিন যে আমি এতিমগঞ্জ আইমু। বা আপনে চাইলে আমার পেজ আছে, যেখানো আপনে আমার পেজো টেক্সট দিতা পারইন, অবশ্যই আমি আপনার টেক্সটো রিপ্লাই দিমু। ইয়া, রায়ান ব্লগস ভাইয়ে কইরা, ভাই, আপনার লাইভর লাগি আমি পড়াত বইছি না। ভাই, ইতা কিতা করলা? আসলে ভাই, লাইভর আগে আপনার পড়াত বওয়াটা উচিত আছলো। বাট ইলাখান আর কোনো সময় করবা না। আগে পড়ালেখা, বাদে লাইভ, বাদে ইউটিউব। অবশ্যই ওটা মাথার মাঝে রাখবা। আর thank you so much, Ryan blogs. আর অবশ্যই আগে ভাই, বাদে লাইভ। ভাই, বাদে ভালা থাকউক্কা, থাকইন, অলা থাকবা, দোয়া করি। আর দোয়া করবা, আর ভাই দেখা অইব একদিন ইনশাআল্লাহ। ইনশাআল্লাহ ভাই, অবশ্যই দেখা অইব, ইনশাআল্লাহ দেখা অইব। Thank you so much ভাই, দোয়া করবা। আর কিতা, তো লাইভো বদা শেয়ার দেও, সব ভাই দিয়া হকলরে ডাকিয়া আনো। সিনিয়র লাইভো জলদি যাও, শেয়ার মারো। জি ভাইয়া, মন খারাপ করবা না, ইনশাআল্লাহ নেক্সট টাইম লাইভো আশা করি অনেক এড অইব। জি অয়, thank you so much ভাই, আপনে ঠিক কথা কইছইন। আসলে ইটা তো আমার আজকে ফার্স্ট লাইভ চলের, যার কারণে তো মানুষ একটু কম, ওটা তোমার নেক্সট আরো বেশি অইব ইনশাআল্লাহ, দোয়া করবা। আর অবশ্যই নেক্সট ব্লগ আর লগে থাকবা, নেক্সট লাইভো আইমু, লগে থাকবা। একটা ঘন্টা একটা গান গাও ভাই। সিনিয়র। আর কে কে আছইন লাইভো? যা আশা করা যার না, তো কম মানুষ। ভাই একমত। ও ভাই, ওগু লাইভ ওগু শেয়ার মারো বা, মারিয়া তা মানুষ উনুষ আনা ও ভাই দি লাইভো, মানুষ তো কম কিতা। না, না। ভাই সিলেট একটা গান গাও, সিলেটি একটা, সিলেটি গান। সুরমা গাঙ্গর ফারো বাড়ি, শাহজালালর উত্তরসূরি, দেশ বিদেশে বেটাগিরি, আমরা হক্কল সিলেটি, আমরা হক্কল সিলেটি, আমরা হক্কল সিলেটি। সো গাইলাম, আপনার মাঝে একটা গান গাইলাম। সাকিনা। আজকে তামিদ নাইলে হক্কল যাইবা গিয়া। সময় বিও, আমার ফেসবুকে আপনার লাইভ শেয়ার করলাম, আমার বন্ধুদের মাঝে তুলে ধরলাম, আসার জন্য দাওয়াত দিলাম সবাইকে। সময় বিও, thank you so much ভাই, thank you so much. হেতিমগঞ্জে আইমু, প্লাস গোলাপগঞ্জও আইমু, অবশ্যই আপনারা সবর লগে দেখা অইব। আর যখন আইমু আগর দিন অথবা লাইভো আইমু, আইয়া কইমু, আর নাইলে আমার ইউটিউব কমিউনিটি ট্যাবো আমি একটা পোস্ট করমু, প্লাস আমার ইনস্টাগ্রাম আর আমার ফেসবুক পেজ, আমার আইডি থাকি অবশ্যই আমি পোস্ট করমু। আর আপনারা অবশ্যই আমার পেজও ফলো করবা, আমার পেজও লাইক দিবা, যেখানে আমি সবসময় আমার মোটামুটি নতুন আপডেট আমি দিতে থাকি। আর আপনারা অবশ্যই আমার ইনস্টাগ্রামও ফলো করবা, ইনস্টাগ্রাম নাম হইছে আসাদ আহমেদ ব্লগ, সার্চ মারলেও আপনারা পাইবা সবটা। অয়, অয়, আমরা হকল সিলেটি, সাকিব, লানা, আমরা হকল সিলেটি। জি অয়, অবশ্যই আমরা হকল সিলেটি, আমরা হকল সিলেটি। যেন যেবলা পাইবা সিলেটি, যেন যখন যাইবা সিলেটিরে পাইবায়। আমরা হকল সিলেটবাসী, সালাম সবে লইবায়। সিলেটি মাত হুনবায়, সিলেটি গান গাইবায়। হাত করা দি পান সুপারি লগে লইয়া যাইবায়। সাকিনা, মাশাআল্লাহ, মাশাআল্লাহ, 8:30। আমরা হকল সিলেটি, ইয়েস, আমরা হকল সিলেটি। Thank you so much ভাই, you always welcome and thank you so much আপনারেও। আপনারা সবরে thank you so much. সময় আমার লগে আছেন, আপনারা সুন্দর সুন্দর কমেন্টস কররা, thank you so much. আর যারা যারা ভিডিওটা শেয়ার কররা, লাইভটা যারা যারা শেয়ার কররা, তারাও জানাই thank you so much. অনেক কমেন্ট করছেন আসাদ ভাইয়ের গান শোনার জন্য। আসাদ ভাই, লাইভে একটা গান হবে নাকি? ভাই, গান তো গাইছি একটু আগে। All star Ryan blog ভাই, কেউ কিচ্ছু কইন না, তুমি ইউটিউবে ভিডিও করো। রায়ান ব্লগস, জিও ভাই, ইনশাআল্লাহ। আমি আসলে যতদিন বাঁচমু, থাকমু, আপনারার মাঝে থাকমু যতদিন, অবশ্যই আমি ভিডিও চালাই যাইমু, থামতাম না। শাহরিয়ার teach, thank you. অবশ্যই আপনি ইনস্টাগ্রাম ফলো করবা, আমার নক করবা, অবশ্যই আমি আপনার রিপ্লাই দিমু। Rayyan blog, family support কতখান? ভাই, আসলে আমার family full support আছে, যার কারণে আসলে আমি আজকে আপনার মাঝে আইয়া প্রেজেন্ট অইতাম পারছি। যদি ফ্যামিলি সাপোর্ট থাকতো না, তাহলে তো আমি আপনার মাঝে আর মানে আইতাম পারলাম না। Family full support আছে, দোয়া করবা যাতে আমার ফ্যামিলি যাতে আমার আগামীতে ওলা সাপোর্ট দিয়া যায়। রোস্টিং ভিডিও দেও না এখন। ভাই, আমি তো বিগত এক মাসর লাখান আমি ভিডিও দিছি না, একটু প্রবলেমও আছলাম যার কারণে, বাট এখন থাকিয়া কন্টিনিউ ব্লগ অইব, plus roasting video অইব, রিয়েকশন ভিডিও অইব, সবটা অইব। ভেরি সুন আমার মিউজিক ভিডিও আইব। আর একটা জিনিস আমি যেটা আপনারা আসলে সবরে লাইভও কইতাম চাইরাম, যে আপনারা অনেক সময় দেখছেন যে আমরা ব্লগার অকলে সময় আমরা কোন জায়গায় ব্লগও যাই, প্লাস ব্লগ কত নম্বর ব্লগ চলের, আমরা মানে ওটা মানে উল্লেখ করি যে আজকে 20 নম্বর, 50 নম্বর, 30 নম্বর ব্লগ চলের। সো আমি ডিসিশন লইছি যে আজকের পর থাকিয়া যে আমার আপকামিং ব্লগ আইব, এটার মাঝে আমি আর মানে কিতা করতাম নায়, আমি কত নম্বর ব্লগ ছাড়রাম এটা আমি আর লেখতাম নায়। জাস্ট কোন জায়গায় যাইরাম ও জায়গা দিমু, আর টাইটেল ডিসক্রিপশন দিমু, আর আমি যে কত নম্বর ব্লগ চলের এটা আইতাম নায় আজকের পর থাকিয়া। কারণ অনেক সময় দেখা গেছে যে আমি অনেক জায়গাত গেলাম, বা এক সময় দেখা গেছে যে আমি আমার বাসার কান্দাত এক সময় একটা ব্লগ করলাম, তো যেটার কারণে এটা মাঝে সিরিয়াল দেওয়া লাগে, আর এটা মাঝে আমার আছে মানে কিলা কিলা লাগে, যার কারণে এখন থাকি আর ব্লগর কোনো সিরিয়াল আমি দিতাম না। আর ডেইলি ব্লগ করার চিন্তা ভাবনা করলাম, যার কারণে আসলে এটা আমার মাইন্ডের মাঝে আইছে, আর আপনার লগে শেয়ার করলাম যেটা। অবশ্যই আপনারা কইবা যে আসলে কিলান এটা মানে লাগের। আমি শেয়ার করছি। সাকিনা না, thank you so much share করার লাগিয়া। আপনি যে গান গেয়েছেন, এই গানটা আমি বারে বারে শুনছি, অনেক ভালো লাগে এই গানটা। আপনার গলা অনেক সুন্দর হয়েছে, ভালো লাগলো গানটা শুনে। Thank you so much সময় view, thank you so much ভাই, thank you so much. Shakila না, thank you. R thank you so much আপনারা যারা যারা এখন আমার লগে আছেন, 49 মিনিট হয়ে গেছে, 1 ঘন্টা থাকমু বা 1.5 ঘন্টা বেশি থাকমু। তুত বিন্দু, আমি আছি গোলাপগঞ্জ, আপনে? আমি সিলেট, সিলেট সিটির ভিতরে আছি, I mean selfie ব্রিজর কান্দাত আছি। অবশ্যই গোলাপগঞ্জ যাইমু। আর গোলাপগঞ্জ আমার আসলে, আমি প্রায় সময় গোলাপগঞ্জ যাই, আর আসলে গোলাপগঞ্জ গিয়া আমার একটা ব্লগ করার ইচ্ছা আছে। তো ভেরি সুন আমি গোলাপগঞ্জ যাইমু, এই একটা ব্লগ করমু। আর নেক্সট ব্লগ কোন জায়গাত করতাম, কে কোন জায়গাত নেক্সট ব্লগ দেখতা চাইরা, কমেন্টস করি জানাইবা আপনারা আমারে। ভাই, আপনার নেক্সট ভিডিও কবে আসবে? ইনশাআল্লাহ, ভেরি সুন আমার নেক্সট ভিডিও আইব। শ্রাবণ খান কমেন্ট করছেন, নেক্সট ব্লগ কোন দিন আইব? অবশ্যই ভেরি সুন আমার নেক্সট ব্লগ আইব, আপনারা লগে থাকুক্কা। সোনার বাংলা নাইস লাগে, thank you so much, thank you so much বন্ধু সোনার বাংলা। অমিত, তুমি আজকে আইছো না, মিস করছো। এনিওয়ে, নেক্সট আবার অইব, আইবায় না। ইমতেহাজ হাসাইন, আমি সিলেট উপশহর। ভাই, এখন কোন মোবাইল দিয়া লাইভ কররা? এখন আমি লাইভ কররাম, আমার যেটা দিয়া আমি ব্লগ করি, ওটা দিয়া আমি লাইভ কররাম এখন। বিয়ানীবাজারও আইমু, ভেরি সুন বিয়ানীবাজার ব্লগও আইমু। আর এখন থাকি আমি ব্লগ বেশিরভাগ আমি সিলেটর বাইরা করমু, ব্লগগুলা যেগুলা আইবা, আপকামিং ব্লগগুলা আমি সিলেটর বাইরা করমু, সিলেট সিটির বাইরা। চেষ্টা করমু বাংলাদেশর বাইরেও গিয়া ব্লগ করার লাগি, দোয়া করবা আপনারা। ভাই, 10 বার কও, আম আর দুধ খাই জলদি। ভাই, 10 বার কও, আমার দুধ খাই জলদি। আমার দুধ খাই জলদি, আমার দুধ খাই জলদি। 10 বার ভাই কওয়া যিত না, সমস্যা আছে। পাখি পাকা পেঁপে খায়, আম আর দুধ খাই। পাখি পাকা পেঁপে পায়, আমার দুধ খাই। সময় বিউ, ভাই, জায়গার নাম কিতা? ঠিক, সময় বিউ, ভাই, জায়গার নাম কিতা? আসুন, আমরা সবাই সিলেটি, একজন আরেকজনের বন্ধু হয়ে যাই। জি, জি, অবশ্যই। কিনা? ইনশাআল্লাহ। সুজানা 11, ভাই, আমি গান শুনছি না, আমার নেট আসলো না, বাট আমার লাগি আরেকটা গান হবে, প্লিজ। অবশ্যই গান, যেহেতু অনেকে কইরা যে শুনছইন না, তো তারার উদ্দেশ্যে আমি একটা গান গাইলাই। যেহেতু আপনারা বসে রিকোয়েস্ট কররা, তো আপনারার রিকোয়েস্ট আমি কিলান ফালাইমু? আর কারো রিকোয়েস্ট ফালাই দিবা, কিন্তু আপনারার কারো রিকোয়েস্ট ফালাই দিত না। তো আপনারার লাগি আমি একটা গান গাইরাম। একটু সময় দেউক্কা মনো করি। আচ্ছা, আমি গাইলাম, একটু সময় দেউক্কা, 1 মিনিট সময় দেউক্কা আমারে। গান মনো না, গান মনো করি। রাবণ খান ভাইয়া, আমি লন্ডন থাকি। ও, thank you so much ভাই। ভাই আসলে লন্ডন থাকি ব্লগটা দেখরা। Thank you so much ভাই, আমরার লাইভে জয়েন করার লাগি। অবশ্যই সাবস্ক্রাইব করি লগে থাকবা। ভাই, নেক্সট ভিডিও এতিমগঞ্জ, গোলাপগঞ্জ করইন যেন। অবশ্যই ভাই, চেষ্টা করমু নেক্সট ব্লগ এতিমগঞ্জ বা গোলাপগঞ্জ করার লাগি ইয়াত। ভাই, নেক্সট ভিডিও আমাদের পৌঁছে। ভাই, কিতা ভিডিও এডিট, ভাই, কিতা এডিট করইন? ভাই, আমি পিসি দিয়া ভিডিও এডিট করি, ফিল্মোরা প্রো দিয়া ভিডিও এডিট করি। ভাই, জকিগঞ্জ, অবশ্যই ভাই, চেষ্টা করমু জকিগঞ্জ যাওয়ার লাগিয়া। ভাই, আমি লন্ডন থাকি আপনার ভিডিও দেখরাম। জিও ভাই, শ্রাবণ খান, thank you so much ভাই, thank you so much. আপনে কষ্ট করিয়া আসলে, যারা প্রবাসে থাকইন, লন্ডন আমেরিকা থাকইন, তারা তো আসলে সবসময় বিজি থাকইন কামে কাজে। ভাই, আসলে তো কামে কাজে বিজি থাকার পরে আমার ব্লগটা দেখরা। তো যার লাগি ভাই, thank you so much আপনারে দেখার লাগি, thank you so much. ভাই, আমারে চিনছইন নি? পাকনা মুরব্বি। জি না ভাই, চিনছি না, আপনার পরিচয়টা দেউক্কা ইয়ার। টিনা ভাই, আমরার বিয়ানীবাজার একটা ব্লগ করা প্লিজ। অবশ্যই আমি বিয়ানীবাজার আইমু, বিয়ানীবাজার একটা ব্লগ করমু। বিয়ানীবাজার একটা লালবাড়ি আছে, যেখানো আমার আসলে ব্লগ করার কথা আছলো। বিয়ানীবাজারো যেটা আসলে সবর কাছে খুব পরিচিত, আর নাম অইছে লালবাড়ি। সো, অনো আইয়া লালবাড়ির ভিতরে হামানির চেষ্টা করমু, আর ভিতরটা আপনারারে দেখানির লাগি চেষ্টা করমু, আর সম্পূর্ণ বিয়ানীবাজার তুলে ধরার চেষ্টা করমু। Thank you so much. ভাই, আমারে চিনছইন নি, পাকনা মুরব্বি ইউটিউব চ্যানেল। ও, জি, পাকনা মুরব্বি ইউটিউব চ্যানেল তো দেখলাম। ভাই, আমার চ্যানেল নিয়া কিছু কউক্কা। ভিউয়ার্স, অবশ্যই আপনারা পাকনা মুরব্বি চ্যানেলটা সাবস্ক্রাইব করতে ভুলবা না। সোনা বাংলা মিস করলাম, আইতাম পারছি না। ওকে, নো প্রবলেম বন্ধু, নেক্সট আইও। মনীষা cooking diary, hello ভাইয়া। ইয়েস, হ্যালো আপু, কিতা খবর, ভালা নি? ভাই, কিতা অইলো মাতইন না কেনে? সরি, একটা নেটওয়ার্ক প্রবলেম আছলো, যার কারণে মাততাম পারছি না। সো সরি, ইটা লাগিয়া। ভাই, লাইভো মানুষ নাই। ও, লাইভো আজকে তো মানুষ কম, কারণ আমার তো ইটা প্রথম ব্লগ, ইটা লাইভের লাগিয়া অথবা, ও, আর কি। ভাই, ভালা নি? আলহামদুলিল্লাহ ভাই, ভালা আছি। আপনে ভালা আছইন নি? Welcome to live chat. Remember to your Amruz Ali, hi. Hello. Thanks ভাই, you always welcome. ভাই, লাইভর ফার্স্ট থাকি আছি। Thank you Ryan blog, thank you so much ভাই। জি, আমি দেখলাম আসলে আপনে ফার্স্ট থাকি এখনো পর্যন্ত আমার লগে আছইন। এখন টোটাল কত, 57 মিনিট অই গেছে, আপনে এখনো আমার লগে আছইন। Thank you so much. First থাকি মানে এখনো যারা আমার লগে আছইন, লাইভর লগে আছইন, তারারে জানাই thank you so much. And hello ভাইয়া, happy to see you on live. Thank you so much, Manisha Chowdhury. Thank you so much. পাকনা মুরব্বি, thank you so much ভাই। মঞ্জুরুল আলী, ভালা নি আসাদ ভাই? লন্ডন থাকি কইরাম, বালা ভিডিও বানাও, নাটকও বানাও। আমরুজ আলী, thank you so much ভাই, thank you so much ভাই। লন্ডন থাকি দেখরা কষ্ট করি, অবশ্যই ভাই, বালা বালা ভিডিও দেওয়ার চেষ্টা কররাম। আর আমরা আসলে একটা টিম কররাম নাটক করার লাগিয়া। সো যেটার মাঝে বিগ বাজেটর ধামাকা ধামাকা সিলেটি নাটক অকল আইবো, লগে থাকবা, সাপোর্ট করবা। আর অবশ্যই আমার চ্যানেল সাবস্ক্রাইব করতে ভুলবা না। Thank you so much. ওকে, আপনারা অনেকে রিকোয়েস্ট করছইন যে আমি একটা গান গাইবার লাগি। সো আমি গান গাইলাই, আর গান গাওয়ার পরে কমেন্টটা কররাম। আপনারা রিকোয়েস্ট ফালাইতাম পাররাম না। একটা বাংলা গান গাইমু, আসলে যেটা আমার একটা খুব ফেভারিট গান। সো লগে থাকউক্কা আর হুনউক্কা। তাহার কথা বলি, তাহার কথা বলতে বলতে না গড়াইয়া চলি, তাহার কথা বলি, তাহার কথা বলতে বলতে না গড়াইয়া চলি। কন্যার ছিল দীঘল চুল, তাহার কেশে জবা ফুল। কন্যার ছিল দীঘল চুল, তাহার কেশে জবা ফুল। সেই ফুল পানিতে ফেলা কন্যা করলো ভুল, সেই ফুল পানিতে ফেলা কন্যা করলো ভুল। কন্যা ভুল করিস না, কন্যা ভুল করিস না, আমি ভুল করা কন্যার সঙ্গে কথা কইমু না। এক যে ছিল সোনার কন্যা মেঘ বরণ কেশ, ভাটি অঞ্চলে ছিল সেই কন্যার দেশ। দু চোখে তার আহারে কি মায়া, নদীর ঘাটে পড়ল কন্যার ছায়া। কন্যা ভুল করিস না, আমি ভুল করা কন্যার সঙ্গে কথা কইমু না। অবশ্যই কমেন্টস করবা, কমেন্টস করলে কইবা যে কিলান অইছে। বার অই যিমু, আর বেশ সময় থাকতাম না লাইভো। অর্থাৎ আপনারা জানাই দিছলাম আইয়া যে আসলে আমি কিছুদিন আইতাম পারছি না, যার কারণে আজকে লাইভো আইছি। So very soon আমার ভ্লগ আইবো, লগে থাকবা, সাপোর্ট করবা। আগে যেলান করছইন, এখন আর বেশি বেশি করে সাপোর্ট করবা, বেশি বেশি আমার ভিডিও দেখবা। আর দেখা মাত্র চ্যানেল সাবস্ক্রাইব করবা, নিজে সাবস্ক্রাইব করবা, অন্যরে সাবস্ক্রাইব করতে উৎসাহিত করবা। বালা নি আছইন ভাই? আমি বাংলাদেশ আসলে আপনার সাথে দেখা করব ইনশাআল্লাহ। শ্রাবণ খান, অবশ্যই, দেশো আইলে অবশ্যই ইনশাআল্লাহ দেখা অইবো। আমার ফেসবুক পেজ আছে, যেখানো চাইলে আপনারা অবশ্যই ফলো করতা পারইন। ফেসবুক পেজর নাম অইছে আসাদ আহমেদ ব্লগস। যারা সার্চ মারা মাত্র ফার্স্ট সবর আগে আয়, তো অবশ্যই আপনারা আমার ফেসবুক পেজও ফলো করতা পারইন, প্লাস ইনস্টাগ্রামও ফলো করতা পারইন। ইনস্টাগ্রাম নেম অইছে আসাদ আহমেদ ব্লগস, আর যেটার লিংক আপনারা আমার ভিডিও ডিসক্রিপশন বক্সো পাইবা। কষ্ট করিয়া করি দেও আমার চ্যানেল সাবস্ক্রাইব করতা। অবশ্যই ভিউয়ার্স, আপনারা সবে রায়ান ব্লগস চ্যানেলটা সাবস্ক্রাইব করবা। অন্য কোনো লাইভো অত সময় থাকি না, বাট আজকে বাক্কা সময় লাইভো দেখা। Thank you so much. আপনারা সবর আসলে সাপোর্ট করলে ইনশাআল্লাহ অলাখান মাঝে মাঝে লাইভো আইমু, আপনারার লগে আড্ডা দিমু। সুজানা 11, ভাই, 1 মিনিট অই গেছে, নানি? জয়, কিতার 1 মিনিট বুঝলাম না, বুঝাইয়া কউক্কা একটু। তোমার পিন ক্যাপ কেনে, আমরুজ আলী? আসলে আমি ক্যাপ পিনতে খুব পছন্দ করি, আর ক্যাপ আমার ফেভারিট, যার কারণে আমি আসলে পিনতে পছন্দ করি। ক্যাপ খুলো না, এখন ক্যাপ খুলা যাইতো নায়, চুল আছে, প্রবলেম নাই, বাট এখন ক্যাপ খুলা যাইতো নায়, প্রবলেম আছে। নেক্সট অবশ্যই ক্যাপ ছাড়া ব্লগ আইবো একটা। সকি, না, না, মাশাআল্লাহ, লাগলো না। Thank you so much, thank you so much. শহরের দুষ্ট মেয়ে, কিতা দিছইন, আইছে না বালা মতে। Thank you so much. You always welcome. শহরের দুষ্ট মেয়ে, hi, how are you? I'm fine, thank you so much. কিতা খবর? বালা আছইন নি? মনীষা চৌধুরী, ভাইয়া, আপনার লাগি ঘরো বইয়া বইয়া সিলেটের সুন্দর সুন্দর জায়গা সম্পর্কে জানতে পারি, আর পরে পরিবার লইয়া ঘুরতে যাইতে পারি। অনেক ভালা লাগে, অনেক অনেক শুভকামনা রইল আরো ভিডিও যে। Thank you so much, Manisha's Cooking Diary, thank you so much. আপনারার লাগি তো আমি আছি, অবশ্যই দোয়া করবা যাতে নেক্সট আর বালা বালা সুন্দর সুন্দর জায়গা দিয়া আপনারারে দেখাইতে পারি। আর অবশ্যই যাইবা আপনারা সুন্দর সুন্দর জায়গাত, প্রাকৃতিক পরিবেশ আপনারা অনুভব করবা। আর সিলেট তো আসলে একটা টুরিস্ট প্লেস, যেখানো প্রতিদিন ভিডিও যদি বানাই একটা করে, তাইলে সিলেট দেখাইয়া শেষ করা যাইতো না। অবশ্যই আপনারা সবাই ভিউয়ার্স, মনীষাস কুকিং চ্যানেলটা আপনারা সবাই সাবস্ক্রাইব করবা। মাত্র স্পিড বাড়াইছে রাখতা রাখতা। আমি বাংলাদেশো আসলে আপনার সাথে দেখা করব। অবশ্যই শ্রাবণ খান, অবশ্যই বাংলাদেশো আইলে আপনে আমার লগে অবশ্যই দেখা করতা পারবা। সো অবশ্যই আপনে আমার চাইলে আমার পেজ আছে, আপনে আমার পেজো নক করতা পারইন। পেজ নেম অইছে আসাদ আহমেদ ব্লগস। Lollipop gamer, খুব নাইস গান গাইছইন ভাই, thank you so much. আর বিশেষ করি আপনারা সবাই ললিপপ গেমার চ্যানেলটা সাবস্ক্রাইব করতে ভুলবা না। তাইন আসলে আমরা সিলেটের একজন মানুষ, তো অবশ্যই আপনারা তান চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। সিলেটের এক বইন তাইন, তান লগে আসলে আমার ইনবক্সো প্রায় সময় মাত অয়। তো অবশ্যই আপনারা তান চ্যানেল সাবস্ক্রাইব করতে ভুলবা না। তো সুন্দর গান গাইছইন, কিতা কইতাম যে সুন্দর আপনার কণ্ঠ। Thank you so much. ভাই, আমি জানি তুমি কেনেকে পিন্দো। ওকে। দুষ্ট মেয়ে ওরা, ওরা কিতা? Thank you so much, sky Tahmid ভাই। আর আপনারা যারা যারা আমার লগে প্রায় 1 ঘন্টা থাকিয়া যারা যারা আছইন, তারারে আসলে জানাই অতখান, অতখান, অতখান থাকিয়া আর বেশি বেশি ভালোবাসা আপনারা সবরে আমার লগে থাকার লাগিয়া, যারা যারা এখনো পর্যন্ত আছইন। ইনশাআল্লাহ, অলাখান থাকিয়া যাইবা, ভালোবাসা দিয়া যাইবা। আর আপনারা ভালোবাসা দেওয়ার কারণে আজকে আমি আসলে অউ জাগাত বইয়া, চেয়ারো বইয়া আপনারার লগে মাততাম পাররাম। Thank you so much. আসলে আপনারারে thank you দিলে হয়তো বা ছুটো অইযিবো। আপনারার লাগিয়া জাগা সব সময় আপনার মাঝে। Thank you so much, ভাই। Always welcome. Like your outfit. Thank you so much. আর ভাইয়া, love you from Brazil. Tufail 11. Oh my God, ভাই, ব্রাজিল থাকি দেখরা। তুফাইল ভাই, thank you so much ভাই, দেখার লাগিয়া। সুইমিং পুলে সাঁতার কাটলে ভিডিও দিবায়। আসলে আমি সুইমিং পুল মানে হাতার পারি না, বাট মাঝে মাঝে হাতার আগে গার্ডেন টাওয়ারো যাইতাম, প্লাস নির্বাণাত যাইতাম, এরপরে দরগা গেটে একটা আছে, ওনো যাইতাম, গিয়া সাঁতার শিখার চেষ্টা করছি, বাট সাঁতার আর শিখতে পারছি না। বাট এখন তো শীতর দিন আইছে, গেলা যাইতাম। দেখি যদি পারি, খুব বেশি রইদ যেদিন উঠে, অবশ্যই যাইমু। গিয়া সুইমিং করি একটা ভিডিও ব্লগে আপনারা দেওয়ার চেষ্টা করমু। আপনার গান অলওয়েজ নাইস ভাইয়া। Thank you so much. Manisha's cooking diary, Sonar Bangla. Thank you so much বন্ধু, রিয়েক্ট করার লাগিয়া। সুজানা 11, ওকে ভাইয়া, ভালা থাকবা, by. Okay, thank you so much আপু, অত সময় থাকি আপনে আমার লগে আছলা, thank you so much. YT Sadiq, শ্রাবণ খান, আপনার কি কিছু লাগবে? লন্ডন থাকিয়া আনবো। কইছি, জি না ভাই, thank you so much. আপনে কইছইন, আমার পাওয়া অই গেছে। Thank you so much ভাই। আমার কিছু লাগতো না, আমার আপনার খালি ভালোবাসা দরকার। আপনার ভালোবাসাটা আমি চাই, আর কিছু দরকার না ভাই। Thank you so much, আমি খুশি অইছি। আপনে অবশ্যই আইবা, আইলে দেশো আইলে দেখা অইবো। আমার পেজো আপনে একটা নক করি লিবা, আসাদ আহমেদ ব্লগস, অবশ্যই দেখা অইবো ভাই। Thank you so much. আমিও জানি ক্যাপ, প্যান্ট কেনে পিন্দইন। লাল ভাই, লাইভর কথা বিল। ভাই, আমি আর লাইভো বেশ সময় থাকতাম না। আর আসলে কয়েকজন ভাই আছো, যারা কমেন্টর রিপ্লাই দিয়া আমি লাইভ থাকি বার অই যিমু, লাইভ থাকি বার অই যিমু। বাক্কা সময় থাকি আপনারারে কষ্ট দিলাম, প্রায় 1 ঘন্টা অই গেছে। Thank you so much সব। তুফাইল 111, আলহামদুলিল্লাহ ভাই, ভালা আছি। আপনে ভালা আছইন নি? সোনার বাংলা। সে কেমন না রে? শিখমো না রে। কিতা কইছো বা, বুঝছি না বন্ধু। আরে সাদিক আসাদ ভাই, আমি সৌদি থাকি আপনার ভিডিও দেখরাম। ভাই রে সাদিক ভাই, thank you so much. আপনে সৌদি থাকি ভিডিও দেখার লাগি, thank you so much. সোনার বাংলা, আমার পুকুরে। না ভাই, আমি পুকুরে হাত দিতাম না রে ভাই, মাছে আমার মারা দিব, সুইমিং পুলো যাইমু। তুমি এক কাজ করো, তুমার বাড়ির পুকুর ওখানো, বুঝছো নি? তলে দিয়া ওতা টিও লাগাইয়া ওখানো তুমি ওতা professional swimming pool বানাও, তো হাতরিতাম পারমু। নাইলে বাদে এসে লামলে মাছেও যে কামড় মারি দিবো বাদে এসে, পাওর মাঝে আইয়া। ইতা কিতা কইলা ভাই? হাতার জানি না। জানি না। জি অয়, আসলে হাতার ভাই পারি না, সত্যি কথা যেখান আমি, বাট শিখমু, শিখমু, হাতার শিখমু। কলা গাছ দিয়া কি শিখতাম অইবো। অনেক বইয়া এখন দয়া করবেন ভাই। ওকে, শ্রাবণ খান ভাই, thank you so much থাকার লাগিয়া ভাই। সৌদি থাকি ভিডিও দেখরায়। শ্রাবণ খান ভাই, ওকে ভাইয়া, আল্লাহ হাফেজ ভাই, thank you so much. ভাইয়া লাইভো আইবা, দুষ্ট শহরে ভাই, রাজা, Goodbye all the time, best. Thank you so much. জি ভাই, আমি বালা। রেয়ান ব্লগস, ইনশাআল্লাহ নেক্সট লাইভো ওলান অ্যাক্টিভ থাকার চেষ্টা করবো। Thank you so much. Shahriar teach, আপনার আর জনি ভাইর লাগি ইনভাইট করলাম, ইনশাআল্লাহ দুইজন হেতিমগঞ্জ আইয়া ব্লগ করবা। ইনশাআল্লাহ ভাই, অবশ্যই। তে আমরা জনি ভাই আর আমি ইনশাআল্লাহ হেতিমগঞ্জ আইমু, আইয়া একটা ব্লগ করে লইমু। এসকে তাহমিদ, সোনার বাংলা, ওকে। 3i8 Raven, what's your point of view regarding this react issues about France statement about Prophet Muhammad sallallahu alaihi wasallam? অবশ্যই এটার লাগি আমি তীব্র নিন্দা জানাই। এটা আসলে করা তারার মোটেও ঠিক হইছে না। এটার লাগি অবশ্যই আমি একটা ভিডিও বানাই, আমি চিন্তা ভাবনা করছি। আর অবশ্যই আপনারা সবাই হ্যাশট্যাগ দিবা উই লাভ মোহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম। আর আপনারা অবশ্যই ইনস্টাগ্রামও হ্যাশট্যাগ দিবা। আর আমি গতকালকে দেখছি যে আমরা hashtag we love Mohammad সাল্লাল্লাহু আলাইহি সাল্লাম 7 মিলিয়ন ক্রস করি লাইছে, ভেরি সুন 8 মিলিয়ন হয়ে যাব। সবাই বেশি বেশি করিয়া আপনারা সবে উই লাভ হযরত মোহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম আপনারা হ্যাশট্যাগ ইউজ করুক্কা, যত পারেন মিনিমাম একজনে 10টা করি আপনারা হ্যাশট্যাগ ইউজ করবা। Thank you so much. মাহের শারমিন, কিতা করইন ভাই, বালা? ওয়াইটি সাদেক ভাই কইরা এখন তাইন ইউএস থাকি ভিডিও দেখইন, একবার হইলে কইন তাইন ইউএস থাকি ভিডিও দেখরা, আর একবার হইলে তাইন কইন তাইন সৌদি থাকি ভিডিও দেখরা। আসলে ভাই আমরা বুঝতা পাররাম না আপনে আসলে কোন দেশ থাকি মানে কইতা চাইরা, আগে ডিসাইড করুক্কা, বাদে কইবা, বুঝছইন নি ভাই? Thank you so much থাকার লাগিয়া। হা হা হা, it's so funny. দয়া করে প্লিজ, বাই। ওকে, বাই বাই। মাহের শারমিন। শ্রাবণ খান, দয়া করবেন please, by. Okay, bye bye bye. 1 ঘন্টা আপ হয়ে গেছে, আর তো সামনে আর কত সময় হইছে? 1 ঘন্টা 10 মিনিট। সো অতটুকু আজকের লাইভে আমি এন্ডিং করে লিমু। Thank you so much আপনারা যারা যারা আজকে আমার লগে লাইভো আছলা, আপনারারে আসলে thank you কইয়া আসলে অথবা thank you কইলেও শুরু হয়ে যাব। সো সবরে জানাই আমার পক্ষ থেকে আন্তরিক ভালোবাসা, আপনারা সবর লাগি আমার অন্তরস্থল থেকে রইল ভালোবাসা। অবশ্যই আপনারা সবাই আমার লাগি দোয়া করবা, সাপোর্ট করবা, আমার ভিডিও আপনারা বেশি বেশি করে দেখবা, শেয়ার করিয়া সবরে দেখার সুযোগ করে দিবা। আর খালি আমার লগে না, সিলেটের সব ইউটিউবার সকলর লগে আপনারা থাকবা ইনশাল্লাহ। আপনারা যদি আমরা সব ইউটিউবার হকলে সাপোর্ট করইন, আপনারা সবর ভালোবাসায় আমরা সিলেট ইউটিউব কমিউনিটি একটা বালা পজিশনে যিতাম পারমু, সারা বিশ্বর কাছে আমরা সিলেটরে তুলিয়া ধরতাম পারমু। দোয়া করবা সবাই আপনারা আমার লাগিয়া, আমার লাগি দোয়া করবা আপনারা, যাতে আপনারারে বালা বালা ভিডিও দিয়া যিতাম পারি, বালা বালা কন্টেন্ট, নাটক, গান সব আপনারারে দিয়া যিতাম পারি। দোয়া করবা আল্লাহ আমরারে সুস্থ সবল রাখতা, আর সবর লাগি দোয়া করি আপনারা সবরে আল্লাহ সুস্থ রাখতা, আপনারা দোয়া করবা আমরার লাগিয়া। আর অত সময় যারা যারা আমার লগে লাইভো আছলা তারারে জানাই thank you so much, আপনারা কষ্ট করি আমার লাইভ দেখছইন অত সময়। আর ইনশাল্লাহ আমি very soon blogger, আমি আমার বন্ধু যাইরাম অমিত ভেরি সুন সিলেটর বাইরে যাইরাম ব্লগ করার লাগিয়া। সো আপনারা আমার লগে থাকবা। আর যারা যারা হচ্ছে আমার লগে আছলা তারারে জানাই thank you so much. So বালা থাকবা, সুস্থ থাকবা, দেখা অইব নেক্সট কোনো ভিডিওত, নেক্সট কোনো টপিকো, নেক্সট কোনো জাগাত। সো পারে গিরাম, সব বালা থাকবা। আর যারা আজকে লাইভো আইতা পারছইন না, অবশ্যই নেক্সট লাইভো আইবা। Thank you so much. By, আল্লাহ হাফেজ।